చింగుచ తెలుగునాడి తేజమంటే చీరలే చీరలే అమ్మవారి పూజలకు చీరలే చీరలే విదేశీయుడీడకొచ్చి మెచ్చునవి చీరలే విదేశాలు మనం వెళ్ళి వీడనివి చీరలే నాగరికత మారినప్పుడు మారనివి చీరలే ఆడవారి జీవితాన చివరి వరకు చీరలే చింగుచ చింగుచ ఎరుపు రంగు చింగుచ పసుపు రంగు చింగుచ పచ్చ రంగు చింగుచ రంగు రంగు చీరలు రమ్యమైన చీరలు ఇంద్రధనసు నూలు తెచ్చి నేసినట్టి చీరలు భరతనారి గర్వంగా కట్టుకునే చీరలు ఒంటి తీరు కోరినట్టు ఒదిగిపోవు చీరలు చింగుచ చింగుచ ఎరుపు రంగు చింగుచ పసుపు రంగు చింగుచ